ลูกเอ้ย พ่อแม่จนบ่แม่นข้ออ้างให้ชีวิตเจ้าจนตามเด้อ เจ้าเลือกบ่ได้ว่าเกิดมาในเฮือนแบบใด แต่เจ้าเลือกได้ว่าสิพาชีวิตไปทางใด บางคนเกิดมามีพร้อม ทางชีวิตเลยเบากว่าหมู่ บางคนเกิดมาบ่มีหยัง ต้องเริ่มจากศูนย์ มันบ่ยุติธรรมดอก แต่นั่นคือชีวิตจริง คันพ่อแม่ให้เงินทุนบ่ได้ ก็เอาความขยันเป็นทุน คันเพิ่นให้สมบัติบ่ได้ ก็เอาสองมือเจ้าสร้างขึ้นมาใหม่ อย่าเสียเวลาถามว่าเป็นหยังพ่อแม่บ่มีคือคนอื่น เพิ่นอาจให้เจ้าบ่ได้ทุกอย่าง แต่เพิ่นให้ชีวิตมาแล้ว ที่เหลือเจ้าต้องสร้างต่อเอง ความจนบ่ได้น่าอายเด้อ การเริ่มจากศูนย์ก็บ่ได้น่าอาย สิ่งที่น่าเสียดาย คือมีแรง มีเวลา แต่ยอมแพ้ตั้งแต่ยังบ่ได้ลอง คันมื้อนี้เฮือนเฮายังลำบาก ก็ตั้งใจทำมาหากิน เก็บทีละหน่อย สร้างทีละอย่าง บ่ต้องรวยแข่งไผ ขอให้ครอบครัวดีขึ้นกว่าเก่าก็พอ พ่อแม่อาจบ่มีมรดกให้เจ้า แต่เจ้ายังสร้างมรดกให้ลูกเจ้าได้ อย่าใช้ความจนที่เจ้าเกิดมา เป็นเหตุผลให้ลูกเจ้าต้องเริ่มจากศูนย์ จำไว้เด้อ